డియర్ డాక్టర్ టీవీ, నా వయసు 30 సంవత్సరాలు. ఈ మధ్య నెల రోజులుగా నాకు గురక ఎక్కువగా వస్తుంది. ఈ గురక వచ్చినప్పుడు శబ్దం బాగా వస్తుందని ఇంట్లో వాళ్ళు అంటున్నారు. దీనివల్ల నేను కూడా మధ్య మధ్యలో శ్వాస ఆడినట్టుగా అయ్యి నిద్రలో నుంచి లేస్తున్నాను. నాకున్న ఈ సమస్యకు పరిష్కారం ఉంటే తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. నిద్రలో గురక రావడం అనేది చాలా మందిలో ఉండవచ్చు. గురక ఎప్పుడు వస్తుందంటే మనం తీసుకునే గాలికి ఏదైనా అడ్డంకి ఎదురైనప్పుడు, అంటే మనం గాలి పీల్చినప్పుడు ముక్కులో కానీ గొంతులో కానీ, అదే కొన్నిసార్లు కింద శ్వాసనాళాల్లో కానీ ఏ రకమైన ఇబ్బంది జరిగినప్పుడు, దాని ఫ్లోలో అబ్స్ట్రక్షన్ అయినప్పుడు గురక అనేది వస్తుంది. పర్టికులర్లీ అది బయటికి వచ్చే మార్గంలో ఏమైనా గాలి బయటికి వచ్చినప్పుడు వచ్చే టైంలో ఏమైనా అబ్స్ట్రక్షన్ ఎక్కువగా ఉంటే కనుక ఆ టైంలో మనకు గురక రావడం అనేది జరుగుతుంది. అది 130% మందిలో గురక అనేది సహజంగా ఉంటుంది. కానీ మోతాదు మించితే అప్పుడు దాన్ని మనం సస్పెక్ట్ చేయాల్సి ఉంటుంది. అంటే దానికి ఏదైనా చాలా పెద్ద అడ్డంకి ఏమైనా ఉంటుందా అనేది. చాలా రకాలుగా ఉండొచ్చు. అది ముక్కులో అబ్స్ట్రక్షన్ అవ్వచ్చు, కొంతమందిలో ముక్కులో ఉండే సెప్టల్ డివియేషన్ వల్ల కావచ్చు, కొంతమందికి ఆ ముక్కులో ఉండే టర్బినేట్స్ అనేటివి అవి ఉబ్బడం వల్ల కావచ్చు, కొన్నిసార్లు గొంతులో టాన్సిల్స్, అడినాయిడ్స్ లాంటి సమస్యలు ఉండడం వల్ల దానికి ఎయిర్ ఫ్లోలో అబ్స్ట్రక్షన్ అనేది రావచ్చు. కొన్నిసార్లు అదే అబ్స్ట్రక్షన్ ఫర్దర్ డౌన్ ఎప్పుడైతే గొంతు దగ్గర మన మెయిన్ విండ్ పైప్ మార్గంలో, పర్టికులర్లీ ఒబిసిటీ ఉన్న వాళ్ళలో ఎవరికైతే ఫ్యాట్ కంటెంట్ ఎక్కువగా ఉండి పర్టికులర్లీ పడుకున్నప్పుడు ఆ నెక్ మజిల్స్ అనేటివి బాగా రిలాక్స్ అవ్వడం వల్ల ఈ ఫ్యాట్ ఎయిర్వేని కంప్రెస్ చేయడం వల్ల జరిగే అబ్స్ట్రక్షన్, దానివల్ల వచ్చే గురక కానివ్వండి. దాని కాన్సిక్వెంట్లీ ఎప్పుడైతే ఆ గాలి సరిగా లోపలికి వెళ్ళలేదో దానివల్ల ఆక్సిజన్లో కూడా మనకి తగ్గుదల కనిపిస్తుంది బాడీలో. అండ్ కొన్నిసార్లు కార్బన్ డైఆక్సైడ్ బయటకు వెళ్ళడం తగ్గిపోతుంది. సో దీనివల్ల ఆక్సిజన్ తగ్గడం, కార్బన్ డైఆక్సైడ్ పెరగడం, ఈ రెండు లక్షణాలు లాంగ్ టర్మ్లో మన బాడీ మీద అనేక రకాల దుష్ప్రభావాలు చూపిస్తాయి. సో ఈ కండిషన్నే మనం స్లీప్ యాప్నియా అంటాము. అండ్ దీన్ని ఎస్టాబ్లిష్ చేయడానికి కొన్ని రకాల పరీక్షలు ఉంటాయి, స్లీప్ టెస్ట్ అనేది. అండ్ దానికి కొన్ని ఎలక్ట్రోడ్స్ లాంటి గ్యాడ్జెట్స్ యూజ్ చేసి, అట్లాగే ఆ బాడీలో ఆక్సిజన్ శాతం ఎంత మేరకు తగ్గుతుంది పడుకున్నప్పుడు అనే లాంటి పారామీటర్స్ని చెక్ చేసి మనకి ఆ స్లీప్ యాప్నియా ఎంత తీవ్రంగా ఉందనేది మనం నిర్ధారించవచ్చు. ఆ తీవ్రతను బట్టి దానికి రకరకాల మార్గాలు ఉంటాయి. అది మైల్డ్ స్టేజెస్లో ఉంటే, పర్టికులర్లీ ఒబేసిటీ ఉన్న వాళ్ళలో వచ్చినప్పుడు అది బరువు తగ్గించడం వల్ల దాన్ని చాలా వరకు కంట్రోల్ చేయొచ్చు. లేదు ఎవరికైతే తక్కువ చిన్న వయసులో, ఫర్ ఎగ్జాంపుల్ మీరు 30 years అంటున్నారు కనుక, ఈ వయసులో మీకు పర్టికులర్లీ ఒబేసిటీ కూడా లేని పక్షంలో మనం దానికి వేరే రకమైన అబ్స్ట్రక్షన్స్ ఏమైనా ఉన్నాయనేది ఆ ఈఎన్టీ ఎవాల్యుయేషన్లో చెక్ చేసి, నోజ్లో ఏమైనా ప్రాబ్లం ఉందా, గొంతులో ఏమైనా ప్రాబ్లమ్స్ ఉన్నాయా అనేవి చెక్ చేసుకుంటే, ఒకవేళ అక్కడ అట్లాంటివి ఏమైనా కరెక్టబుల్ ఫ్యాక్టర్స్ ఉంటాయి, సో వాటిని సర్జరీ ద్వారా, చిన్న మైనర్ సర్జరీస్ ద్వారా వాటిని తొలగించగలిగితే బహుశా ఈ అబ్స్ట్రక్షన్ని ప్రివెంట్ చేసే అవకాశం ఎక్కువగా ఉంటుంది. కొంతమంది మైల్డ్గా ఉన్న వాళ్ళలో కొన్ని రకాల ఓరల్ గ్యాడ్జెట్స్ సహాయంతో దాన్ని కంట్రోల్ చేయొచ్చు, పడుకున్నప్పుడు ఆ ఓరల్ గ్యాడ్జెట్స్ యూస్ చేసి. బట్ జనరల్గా అది తీవ్రత ఎక్కువగా ఉండి మోడరేట్ ఆర్ సివియర్గా ఉండే పరిస్థితి ఉన్నట్టయితే మనం దానికి సిప్యాప్ అనే మెషిన్ యూస్ చేసి దాన్ని కంట్రోల్ చేయాల్సి ఉంటుంది. సో ఈ విషయాలు మనం కన్ఫర్మ్ చేసుకోవడానికి స్లీప్ యాప్నియా టెస్ట్, ఈఎన్టీ ఎవాల్యుయేషన్, ఈ రెండు చేస్తే దాన్ని తీవ్రత తెలుసుకుని దాని తగ్గట్టుగా కంట్రోల్ చేసే ప్రయత్నం చేయొచ్చు.